내 삶의 반쪽인 반려견, 반려묘. 80%는 기관지 문제 때문에 곤란을 겪고 있습니다. 기관지 협착증은 미세먼지나 중금속 등을 흡입하여 기관지가 좁아지는 증상입니다. 그렁그렁 소리가 들린다면 꼭 주목해주세요. 사람에게 영양제가 필요한 것처럼 반려동물에게도 영양제는 필수입니다. 기관지에 꼭 필요한 영양 성분을 담았습니다. 채소 베이스로 만들어 알레르긴 호 합성료를 첨가하지 않았습니다. 다수분의 치킨 밀로 건강과 기후성까지 한 번에 사료에 뿌리기만 하면 끝. 간편하게 건강을 지켜주세요. 해썹 인증으로 안전하게 한국 바이오 펫 브레스